빠라빠빠빠. 아래 사마대 시파. 그럼 대답해 주세요. Happy birthday to you. Say no. Happy birthday to you. Happy birthday to you. Happy birthday, dear baby. Me, I want to be a dad. Dad. Yeah. Whoa. That's the best friend. You can. Someday. 그 뭐지? 콤부차 레몬 뭐야 아무튼 그 뭐 가루 있는데 그거 시켜가지고 이거 좋다길래 하루에 한 2포 정도 먹고 있습니다. 콤부차 여러분들 콤부차 레몬 맛 제가 못 샀어요. 여러분들 너무 빠르신 거 아닙니까? 제가 그거 저기 2팩밖에 못 샀거든요. 여러분들이 품절 시켜가지고 고백하니까 뭔가 약간 다른 창법으로 한번 이런 거 한다고. 죽도 같아. 나 약간 ADHD 있어. 조용히 좀 하세요. 좀. 그리고 이따가 실밤에 메시지 부탁드립니다. 마이크 드로프 데스. 스미마셍. 마이크 드로프. 너무 아쉬워요. 템포가 난 너무 아쉬워요. 여기도 애매해. 아 됐다. 징징이네 집이잖아. 아니에요. 형이 진영이 세트. 이제 아직 뭐 이제 석준이 형. 진영. 진영은 진영이 엄청 진영은 약간 진영이랑 워낙 진영. 아 진영. 형 내일 바빠? 형이면 알 줄 알아.
전 빵 중에서 뭘 제일 좋아하는지 알아요? 코사코 빵. 제이홉 초코빵. I'm hoping to go to Korea soon. I'm learning some. 이렇게 뜯어가지고 얘 이렇게 뜯어가지고 이렇게 딱 해가지고 얘 이렇게 빨대 꼽으면. Baby. Hey baby. Baby bear. Hey my baby. 이름이 뭐예요? 바바바바바바바바바. 오케이 마이크 줄게 진아. 노래 하나 하고 뭐? 보고 싶다. 이렇게 말하니까 더 보고 싶다. 너의 사진은 보고 있어도 보고 싶다. 그렇게 했어요? 어? 아 이거보다 더 잘했지. 이 얘기도 해보고. 맞아. 피팅하고. 그쵸. 안 떨리는 척 하지만 지금 다 떨고 있잖아요. 이런 가사래 이렇게 하는 거. 이게 뭐 어떻게 하는데? 던지고. 아이씨. 하기 싫다. 안 할게. 아 진짜 안 할게. 진심으로. 그냥 갈게. 민 씨, 제홉 씨, RM 씨, V. 이거 그렇지. 오케이. 좋아. 오케이. 정말 좋아. 여기 마지막. 이번에 경기장 기회는 딱 2번씩. 응? 됐어요? 아 7점분 정도? 파이팅! 글 필요. 짜! 뭐야! 형 그러면 다음엔 내가 쏠게. 좋네. 뭐 유치원 같은데 여기? 완전. 이번이면 누구랑 붙나요? 널 사랑하는 이 저 사람 뭐야